옛 이야기 김소월 고요하고 어두운 밤이 오면은 어스러한 등불에 밤이 오면은 외로움에 아픔에 다만 혼자서 하염없는 눈물에 저는 웁니다. 제 한몸도 예전엔 눈물 모르고 조그마한 세상을 보냈습니다. 그때는 지난날의 옛 이야기도 아무 소름 모르고 외웠습니다. 그런데 우리님이 가신 뒤에는 아주 저를 버리고 가신 뒤에는 전날에 제게 있던 모든 것들이 가지가지 없어지고 말았습니다. 그러나 그 한때에 외워두었던 옛 이야기 뿐만은 남았습니다. 나날이 짙어가는 옛 이야기는 부질없이 제 몸을 울려줍니다.